오른발부터 4분의 1턴씩 척 스텝 1, 2, 3, 4, 2분의 1턴 했어요. 스템 락 스텝 왼발 스커프 락킹 체어 왼발 앞에 놓고 피버 4분의 1턴 왼발 크로스 오른발 사이드 왼발 백 사선으로 7시 반 오른발 훅, 훅 한발 앞에 놓고 왼발 12시 오른발 백 왼발 훅, 훅 한발 앞에 놓고 오른발 굴려서 스윕 크로스 사이드 비하인드 4분의 1 오른발 피버 2분의 1턴 오른발 걷고 왼발 걷고 카운트로 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 3월 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 2, 2, 3, 4, 5, 6, 7, 8 3, 2, 3, 4, 5, 6, 7, 8 4, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 6, 9, 9